క్లైమేట్ కంట్రోల్ ఏసీ వర్క్స్. మన విజయవాడ మహానగరంలో ఇప్పుడు క్లైమేట్ కంట్రోల్ ఏసీ వర్క్స్ వారిచే అద్భుతమైన సేవలు, అత్యంత అనుభవం గల టెక్నీషియన్లచే అతి తక్కువ ధరలో కేవలం ఒక చిన్న ఫోన్ కాల్ తో సకాలంలో మీ ప్రదేశాలకు విచ్చేసి డోర్ స్టెప్ సర్వీసెస్ తో అన్ని రకాల బ్రాండ్ల ఎయిర్ కండిషనర్లకు జెట్ సర్వీసింగ్, ఇన్స్టాలేషన్, గ్యాస్ ఛార్జింగ్, పీసీబీ రిపేర్స్ అండ్ డిస్మాంట్లింగ్ వంటి సర్వీసెస్ తో పాటు ఇండోర్ కాయిల్ లిక్స్ కి పూర్తిగా యూ బెల్ట్స్ మార్చి గ్యాస్ ఛార్జింగ్ చేయబడును. ఈ మధ్య కాలంలో ఆన్లైన్ యాప్ లో అనుభవం లేని టెక్నీషియన్లచే గ్యాస్ లీకేజ్ వర్క్స్ చేపించడం ద్వారా ఏసీ పేలినటువంటి సంఘటనలను చాలానే మనం చూస్తున్నాం. దయచేసి ఎలాంటి మోసాలకు గురవకుండా ఒక్కసారి ఆలోచించి నిర్ణయం తీసుకోండి. మీ భద్రత మా ప్రాధాన్యత. మా వద్ద పాత ఏసీలు అమ్మబడును మరియు ఏసీలు అద్దెకు ఇవ్వబడును. హైలీ సర్టిఫైడ్ అండ్ ఎక్స్పీరియన్స్డ్ టెక్నీషియన్స్ చే నమ్మకమైన సేవలు అందించబడును. శిక్షణ ఇవ్వబడును. శిక్షణ సమయంలో నెలవారీ ఆదాయం చూపించబడును. మరిన్ని వివరాలకు మరియు అపాయింట్మెంట్ కోసం సంప్రదించండి. క్లైమేట్ కంట్రోల్ ఏసీ వర్క్స్. కాంటాక్ట్ ఎస్ కరుణాకర్. సెల్ 9948270788 905979905979.